హాయ్ హలో అండి. నమ్మకం అనేది మనం పెట్టుకుంటూనే వస్తుంది. ఎప్పుడైనా మనల్ని ఒకరు ఒక మాట చెప్పినప్పుడు ఆ మాట మీద సత్యంతవరకు ఉండాలి. నమ్మకం అనేది కోల్పోకూడదు. ఎందుకంటే ఒక్కసారి మనం ఏదైనా చెప్పిన తర్వాత అది సత్యంతవరకు సాధించాలి. సత్యంతవరకు ఆ మాట నిలబెట్టుకోవాలి. కానీ అది చిన్నదైనా కానీ పెద్దదైనా కానీ ఏదైనా కానీ అవసరాన్ని బట్టి మాటలను వదిలేయడం, అవసరాన్ని బట్టి మాటలు తీసేయటం, అటువంటి పద్ధతి పెట్టుకున్నామంటే జీవితంలో కాదు మన లైఫే ఎందుకు పనికి రాకుండా పోతుంది. ఎందుకు పనికిరాం కూడా. చూసే వాళ్ళకి ఎలా ఉంటుందంటే వాడంతే, అయిందంతే అనే ఫీలింగ్ వస్తుంది. అందుకే నమ్మకం అనేది ఒక్కసారి పోతే రాదు. ఆ నమ్మకం నిలబెట్టుకోవాలి మనమే. అంతే.